코골이 혼자서 할 수 있는 셀프 교정법 알려드릴 건데요. 상대방의 코를 골지 않게 해줄 수 있는 방법 알려드릴게요. 목젖 있는 데까지 엄지손가락을 집어넣는 거예요. 그러니까 맨 안쪽 말랑말랑한 부분까지 들어가는 게, 손가락이 들어갔다면은 한 5초 정도 누르고 있으시면 되세요. 입 천장 전체를 천천히 눌러주면서 나온다고 생각을 하시면 되세요. 만지다 보면 한쪽은 많이 처져 있고 한쪽은 올라가 있는 걸 느끼시게 될 거예요. 내려와 있는 쪽을 조금 더 많이 올려주면 되겠죠. 이렇게 되면은 코골이가 많이 호전되는 걸 느끼실 수 있고요.